হ্যালো গাইজ, সবাই কেমন আছো? আশা করি সবাই ভালো আছো। তো আমরা দেখাবো আজকে একটা ছোট কিবোর্ড ফোনের চার্জিং পয়েন্ট বা কানেক্টারটা কিভাবে চেঞ্জ করা হয়। দেখুন কিভাবে ওটা লাগানো হচ্ছে। কিন্তু থিনার না দিয়ে দেখুন আমাদের চ্যানেলের ইঞ্জিনিয়ার, মোবাইল ইঞ্জিনিয়ার। তো চেঞ্জ করা হয়েছে আজকে সকালে। নিজে ও ফোনটা ব্যবহার করছে, ওর প্রোফাইল দেখতে পাবেন। এই যে ও নিজে ফোনটা ও আজকে ঠিক করেছে। কত সুন্দর, একদম বোঝা যাবে না এমন ডিসপ্লে। এখানে যে কোনো কোম্পানির যে কোনো মোবাইল রিপেয়ারিং, সার্ভিসিং, ডিসপ্লে সব কিছু পাওয়া যায়। এখানে দেখতে পাচ্ছেন পার্স। আমি অতগুলো খুচরো করে দেখাতে পারবো না, তো যার কারণে সরি। আর আপনারা ভালো থাকবেন। তারপর जाने कैसे टूटे रिश्तों से बिखरे हैं ये पल, मानो जैसे
गम की पलकों से छलके है ये पल, क्यों अधूरी ये कहानी, क्यों अधूरा ये फसाना, क्यों लकीरों में इसके अलविदा। उम्र भर का साथ दे जो, क्यों वही प्यार हो, क्यों न मिट के जो फना हो वो भी प्यार हो, ना अधूरी ये कहानी। এই যে এরকম নতুন আমরা মানে আমাদের এখানে এই দোকানে এই কম্বো কিনে এনে তারপরে আপনাদের কি যে এইরকম সেটে লাগানো হয়, যেমন हम कहेंगे अलविदा।